কিস্তি দিতা অয় না। আইজকু কিস্তি না দিলে বউ বাচ্চা হকলরে ধরি বান্দাই হান্দাই হান্দাই। এই সেলিনা কোন নি? ঘরো আছো নাকি সেলিনা? মাফ করো। এই মাফ করো, কি নয় বাবা না? ইয়াল্লা, কিস্তির স্যার নি, বালা আছইন নি আপনে? স্যার মারাইও না বে। আমার কিস্তি দেও। গত 3 সপ্তায় তিনটা, আইজকুটা লাগাইয়া চাইরটা। ফট করি বার করো। ও স্যার, ই সপ্তাত কিস্তি দিতে পারাম না, আগামী সপ্তাত সারা দিলাইমু। অসম্ভব। তোমার তান কারণে আমার চাকরি লইয়া টানাটানি পড়ছে। নগদ কিস্তির পয়সা বার করো, হ্যাঁ। ও স্যার, খুব একটা সমস্যার মাঝে আছি, একটু বুঝার চেষ্টা করুন। নো, নেভার। কও, আমার কিস্তি দিবায় না কিতা করবায়? যদি না দেই তো কিতা করবা? ও বুড়া, কিতা মাতরায় বুঝো নি? এরে, কিস্তি যদি আইজকু না পাই, বুঝছো নি? তাইলে তোমার বুড়িরে নিয়া জমা দিলাইমু অফিসো। খবরদার কইলাম, যা মাতিছইন আর মাতবা না, নাইলে খুব অসুবিধা অইবো। ও মা, মা, চুরর মার বড় গলা, আরো মাঙ্গিন দুধ গলা। সেলিনা বানু, আমার লগে চলো। আমি আপনার লগে কই যাইতাম? হ্যাঁ? আমার অফিসো। বালায় বালায় আইও, নাইলে টাইনা নিতে বাধ্য থাকিমু। ই কিতা কইবে, ইগু কিস্তির অফিসার না পাগল? এই দেখি তোর বাপর ক্ষমতা দেখি আমার বউরে টানিয়া লইয়া যাগি চাই। আমারে হুমকি দেও নি মিয়া। চলো, চলো না বানু, ইয়াল্লা, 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 ইটা কিতা কিতা করবা মিয়া? হুশ ঠিক আছে নি, আমার বউর আতো ধরি লিলা? আ বুড়া, কামটা তুমি বালা করছো না। আমি কিন্তু তোমার উপরে ঋণ খেলাপির মামলা দিমু। দে, দে মামলা, তোর মামলা কিতা আমি ডরাই নি? মামলা ডরাও না, কুনু সমস্যা নাই। তাহলে কিস্তির বদলা তোমার বউরে দিমু। আল্লার দুয়াই স্যার, আমার মান সম্মানো আপনে আঘাত কান করবা না, আনামাতি বারইয়া যাইমুগি। আমার হালা রে, আমার নাই বেতন, চাকরি লইয়া টানাটানি, আর তুমি কইরা আনামাতি বারইয়া যাইতামগি। ও স্যার, আজকে আপনে কুলাইলাউক্কা, আগামী সপ্তাত আমি সারা আপনারে ক্লিয়ার করিলিমু। জি না, পকেট থাকি আরো দুইবার দিছি। কই, আমার টেকা তো দিলায় না। আর মিস অইতো নায় স্যার, আমি কথা দিলাম, বুঝছইন নি, সময়র আগে নিয়া দিমু আপনার টাইন টেকা। আমার হালারে, অত মাতা দরকার নাই, ভাই। মিয়া স্যার, এক কাম করো, তুমি 1 ঘন্টা বাদে তোমার কিস্তি নিয়া আইয়া যাও। কিতা? 1 ঘন্টা বাদে নিয়া আইয়া তোমার কিস্তি। ও, 1 ঘন্টা খাড়াইলাম, 1 ঘন্টা মানে 60 মিনিট। না, আমার তো আবার সময়র দাম আছে, আমি আরো দুই ঘর আটিয়া লইয়া আইয়া বাজাই দাও। ইয়া মালিক, কিগু বে পাগলর ঘরর পাগল বাজা বউ লইয়া যার, তুমি ঘরো যাও, তুমি বারইয়া আইয়া, এখানে 1 ঘন্টা বাদে তার কিস্তি দিমু। কি জুলুম করছে আইয়া আমার কাছে। আপনার বউ লইয়া যাইন কই, ও স্যার? দেখো স্যার, না শুনো, ও স্যার, ইয়ে, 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 স্যার, ও স্যার, ইয়ে, ইয়ে। ও স্যার, ইটা কিতা লাগাইলা? আল্লাহ, আল্লাহ, স্যার, ও খাবারে। আমার বউর আচ্ছা নয়, ইটা কিতা লাগাইলা তুমি? এই মিয়া, জানি দেও ওখানে, আমার কিস্তির টেকা কই? আমার কিস্তি দেও আগে। ও মিয়া, কিস্তির টেকা তোমারে দিছি না করিয়া, তুমি কিতা আমার বউ নিতায় গি নি, হ্যাঁ? আমি তো তোমার উপরে নারী নির্যাতন মামলা করমু। ও ভাই, ভাই, খবিসর খবিসে মারতে কিতা বে, এই বেটা? মামলা তো আমি দিমু, তোমরা জামাই বউর উপরে। আমার অফিসর টেকা মারিয়া খাইলি না কইয়া। ও একটা মাত মাতলায় মিয়া, ও মিয়া, তুমি আমার উপরে কিতার মামলা দিতায়, হ্যাঁ? আমি ঋণ খেলাপি মামলা দিয়া তোরে হারাইমু জেলো, আর তোর বউ লইয়া সংসার করবো। এরে অফিসার সাব, যা মাতছো না, তো জাগাত আটকউক্কা, জাগাত আটকউক্কা। তে মগর মুল্লুক পাইছো নি মিয়া, যেটা মুখে দিয়া ওটা মাততায়। মগর মুল্লুক নাই যদি তে 5 সপ্তার কিস্তি কই, কিস্তি দিতে তোর কোন বাপে রে? ও বা, হুনো, খবরদার কইলাম, ব্যবহার খারাপ করবায় না, আমার বাপ তুলিয়া একটা কথা কইবায় না। তুমি এক কাম করো, সঞ্চয় থাকি আনি কিস্তি কাটিয়া রাখিলাম। আল্লাহ রে আল্লাহ, সঞ্চয় খাটাইবার আর বাকি আছে নি রে? তোর বউরে জিকা কর, কোন বায়দি আর সঞ্চয় খাটাইতে? সঞ্চয় তো বউ থাকিউ তোমরা খাটাই লইছো। ও স্যার, আগামী সপ্তাত সব টেকা দিলাইমু। জি না, ইতা কইয়া কটাই মিয়া ফিল্ড অফিসারর মন গলাইতে পারতায় না। লাস্ট একটা সুযোগ দেন স্যার। জি না, আর কুনু সুযোগ নাই। হয়তো আমার কিস্তির টেকা দিবায়, নইলে আমার লগে যাইবায় অফিসো, আমি বড় স্যারর গেছে তোমারে টেকা বাবদ জমা দিমু। আমি কিচ্ছু বুঝরাম না, ও স্যার। আপনার কিতা মাথা খারাপ অইগেলো নি? তে আর বাকি রইলো কই? মাথা খারাপ অইয়া পাগল অওয়া শেষ আমার। এরে মিয়া, তুমি তো এখনো ঘুমো রইছো। ইয়াল্লা, ইয়াল্লা, জানো লান কইরা গিয়া, ই মানুষটারে বুঝাইতাম কিলান বা শুনা কই। ও ভাই রে, অত মাত না। কিস্তি দেও, নইলে বেশি সমঝাও। ও হুনো চাইন বা শুনা, হ্যাঁ? ইতা কি জাত বেত্তিমজি মাত মাতইন আপনে? আমার বউ লইয়া আপনে যাইতা কই? হ্যাঁ? ওই অফিসে সমঝাইমু, নইলে আমার বাড়িত নিয়া আমি সংসার করমু। আমার এক কথা। যা বুঝার বুঝিলিছি, বেড়াছেড়া করিয়া লাভ নাই। সমাধানো যাইতে অইবো স্যার, এক কাম করউক্কা, আপনে আমার কাছে যতটা কিস্তি পাইন, আপনে আমার বাড়িত থাকি আনবা গিয়া, আপনে অখন যাউক্কা, আমার বাড়িত আইবা। দেখিস, বেইমানি করিস না, নাইলে কটাই মিয়ার কামড় খাইয়া মরবে, কইলাম। না, বেইমানি করতাম না। যাউক্কা। আও, আও, গিয়া কিস্তির ইয়া ব্যবস্থা করতে মালিক, অইবো। কত ফেরত মানুষ, যাও আটো, কিস্তির ব্যবস্থা করি যাও ভাই। ইয়াল্লা, ইয়াল্লা, বেটা আইলো না কিতা? দূরো, ইনো আইতো কেনে? বন জঙ্গলর মাঝে। ইনো আর কত বইতাম কওছে, বেটা তো সারাদিনও থাকবো। তুমারে আমি কত করি কইছি, কাম কাজ করো, কিস্তির টেকা দলা করো, তুমি তো করো না, এখন বাগো খালি। আহা, অনে ইতা মাতের সময় না, আগে জান বাচাও। মাতাল বানাইছে আমারে, মাতাল বানাইছে, পাগল বানাইছে আমারে, পাগল বানাইছে, মাতাল বানাইছে আমারে। কে গন্ডা ইনো? চুরর লাখান ইনো কিতা করে? দেখি গিয়া আস্তে আস্তে। আল্লাহ, তুমি বাঁচাইতায় আমরারে। কুন মতো বিপদো ফালাইছো তুমি? এই তো, মশায় কামড়ার আমারে। দূর। ইবাদি সারের ডর, ইবাদি মশার ডর, মশার কামড়। দেখালাইছি, হ্যাঁ? কয়া দিমু। দেখালাইছি, কয়া দিমু। কিতা কইয়া দিলাইতায়? আফজল? হ্যাঁ? তুই কিস্তির সাররে দেখছস নি রে ভাই? কিস্তির সার? না, দেখছি, দেখছি। তুমরার দরকার নি, দরকার অয় যদি কও, আমি গা লইয়া আইগা। না, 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 লাগতো না, না, আমরা বড় বিপদো আছি। বিপদো আছো মানে? কিতা বিপদ? বুঝিলাইছি, বুঝিলাইছি। এই পান্ডার পান্ডা, কাম কাজ করস না কেনে? তে এর লাগি কাম কাজ করলে কিস্তি দিলে অনে। এই বনে জঙ্গলে আর ঘুরলে না অনে। চুপ, চুপ, বন্ধ কর তোর মুখ। হে বন্ধ করতো কেনে? হে তো হাছা কথাও কইছে। আজকে যদি কাম কাজ করতায়, তাইলে আমরারে জঙ্গলে লুকানি লাগলো না, না। বুঝাও, বুঝাও, তুমার পান্ডারে বুঝাও। আজকে আছে দুই পাও, যেবায় ইচ্ছা অবায় যাও। কালকে অইছে চার পাও তুমারে লইয়া। জামাই তুমি কই যাও? পরদিন অইবো ছয় পাও, আব্বা তুমি দিয়া যাও। ইতা আইতো কই থাকিয়া? এরে, এক কাম করো, কালকে থাকি যদি কামো যায় না নানি, ইগুরে বাদ দিও না, তার বাদ আমারে দিলাইও। আফজল, হুন রে ভাই, তুই জ্বালাগত আগুন দিস না, বুঝছস নি? আমরা বড় যন্ত্রণার মাঝে আছি, বুঝছস নি? তুই হর, হর, যা হর, হুন তো নি। আমি হরিয়া গেলে কিতা অইবো, জান বাঁচবো নি? জান বাঁচতো নায়। আইজ না কাইল কিস্তি আলায় তুকাইয়া বার করবো, বার করিয়া তুমারে দৌড়াইবো, কিস্তি না দিলেও বন জঙ্গলেও থাকতে অইবায়, ঘর দুয়ার ছাড়া। আফজল রে ভাই, কিস্তি আলার নামটা লইস না, ইগুর নাম হুনলে আমার জান খালি ধড়ফড়, ধড়ফড়, ধড়ফড় করি কাঁপে, বুঝছস নি? তো ইলা তুমি কয়দিন বন জঙ্গলে ঘুরবায়, আমারে কও চাইন। দেখি রে ভাই, একটা ব্যবস্থা নি অয়। ব্যবস্থা কিলা অইতো? জঙ্গলে জঙ্গলে ঘুরিয়া কিতা ব্যবস্থা অইতো নি? চেষ্টা না করলে ব্যবস্থা অইতো নায়। তে আর এক কাম করিলাও, যাইগি আব্বার ঠাইন। গেলে দেখি বেটায় নি একটা ব্যবস্থা করইন, দামান বিপদো উদ্ধার নি করইন বেটায়। কিতা, কিতা, কিতা? পাতলা মারো, পাতলা মারো ন। রুটি বিচতো না, রুটি বিচতো না। বেটায়ও কিস্তির লাগি বনে জঙ্গলে দৌড়ের। বেটার কাছেও টেকা পয়সা নাই। এরে, বেটার ই দুর্দশা অইলো কিলা, বুঝলাম না। ওই তো নানি, বড় কুনু ফুয়া আছে নি, মুরব্বি বেটা, একলা কিলা সংসার চালাইতা? হায় রে হায়, বেটা এক কাজ করলা না কেনে, এ জোয়ান আছলা, ধন সম্পত্তি জমাইলা না কেনে, তো আমরারে ই বিপদো সাহায্য করতা পারলা না। ও, জোয়ান রে, জোয়ান থাকতে, তে তুমি যেন অখন জোয়ান, তুমি খাইবারটা ভাতও দলা করতা পাররায় না, অখন কিস্তি দিরায় কিলান তুমি, ওটা পাররায় নি দলা করতায়? এ বেটা, আমার সময় আছে আরো। হ্যাঁ, তো ঠিক কথা কইছে, তুমি কিতা কররায় তে জোয়ান থাকতে? আমার কিতা মরার বয়স অই গেছে নি? তুমার বাপর লাখান কিতা বুড়া অই গেছি নি আমি, বুলে মরি যিতাম? ইতা কি জাত মাত মাতো, অলক্ষী মাত? আমার বাপ কিতা মরি যিতা নি? তুমার জামাইয়ে তো অখান চায় বেটা মরতার, বেটার সম্পত্তি লুট্টা ফুট্টা খাইতো, বাঘ মরতার বন আওর অইতো। এ আফজল, আন্তাজি মাতিস না, আন্তাজি মাতিস না। আমার মনর ভিতরে কিতা আছে তুই জানোস নি? জানোস নি তুই? আমি সবটাও জানি। ও, জানোস। তুই কি গুবে কিস্তি আলা নি? এ, কিস্তি আলা। তোরা আন্তাজি, কি আর কিস্তি আলা? কুত্তা একটা দেখা যার, ইয়া মা, ও যে বড় কালা কুত্তা। তুমরা লা মাঝে মাঝে নানি বনে জঙ্গলে তা লুকাইলে নানি, করে দে উচুচি করিও। দেখবা নে লেঙ্গুর তুলিয়া দৌড়ে কিলা। ইয়া আল্লাহ, কি কিতা লাগাইছে? টানিয়া কই লইয়া যাইতে আমারে? এছাড়া আর কুনু উপায় আছে নি? ঘরো যদি ভাই কুন সময় আইয়া আক্রমণ করিলিবো, আর আক্রমণর জ্বালায় ডাইরেক্ট লালঘর দেখাইলিবো, অতটা কিস্তি আসিয়া বইতাস। এখন কিতা করতাম? কিস্তির ডরে কিতা বাড়ি ঘর ছাড়িয়া যাইতাম গি নি? তে কিতা করতায় নরুকা ম্যাডাম, তার লগে যাইতায় গি নি? আতো ধরিয়া যে টানাটানি করলে ইতা ভুলিলাইছো নি? এরে হুনো, তুমি ই টানাটানির মাত ইখান ভুলতায় পারো না নি, বারবার অখান মাতরায়, গাঁওর মানষে হুনলে কিতা কইবো? হুনতে না, আর দেখো হুনিয়া হারছে কিবা, হকল বেটিন কিবা নের গি টানি, ইয়াল্লা, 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 ইয়াল্লা। আব্বা, আব্বা, আমি, আব্বা। আসসালামু আলাইকুম, আব্বা। ওয়ালাইকুম সালাম, বাবা। ই বেসময় ইবা আইয়া মল্লা এখানে কিতা দরকার রে পুত? বড় বিপদ বাবাজি। বাবাজি, হুনো, আমরা অখন বারইতাম না নি, একবারে পরে আইও, অখন যাইগি, আমরা কানো যাইতাম। আচ্ছা, আমার কানো আগে হুনুক্কা, আমার জরুরি। আমার কিস্তির টেকা দেওয়া যান, আর নাইলে আমার জাগা দেও, আমরা জাগা দেও। ইয়া আল্লাহ, হকল জুবরা জাবরার গেছে ফুরি বিয়া দিলাইছি, তুমিও কিস্তি তুলছো নি? ওই আব্বা, তাইন কুনু কাজ কাম করইন না, বেকার কিস্তিটা তুলছইন, বুঝছো নি? এখন কিস্তি দিতা পারইন না, এখন আমরা বাড়ি ছাড়া। যেমন হউর এমন দামান। দূর যা, তুই মাতিস না, বেকার দামান বেটা কিস্তি তুলছইন নি বেটা। ই বেকার কিস্তি তুলিয়া ই বিপদি অইলা, টেকা কিতা করতো, শরীলো কুনু ডেকোরেশন করাইতো নি রে পুত? না রে বাবা, আন্তাজি আপনে এক কথা কইরা, ডেকোরেশন টেকোরেশন কুনতা নায়। বাবারে, তুমি তো বাইচ্চো বুড়া বেটা, বাজার হাট করা লাগে না, কুনতা আনলেও আছো না আনলেও আছো। আমি তো জোয়ান অইয়া বিপদো পড়ছি, বাজার হাট আনা লাগে, বুঝছো নি? বাজার হাট সংসার আমি চালানি লাগে। তুমারে কেউ কুনতা কইতো না বা না আনলেও, বুঝছো? আমারে সবতা, আমার দায়িত্বে সবতা। এরে, ইতা কিতা কইরায়? আমার বাপরে বুড়া উড়া কইলিরায়। আচ্ছা রে গো মাই, বেটায় কইলো কা, তুমার বাপ কিতা জোয়ান নি? কিতা কইলে তেলি সামাদর ফুরি? আমি জোয়ান নায়, কিস্তিআলা বেটা অগু জোয়ান। কিস্তিআলা বেটায় কিতা করছে হুনছো নি বাবা? এরে হুনো না, তুমার আল্লার দোয়াই, মুখখানটা বন্ধ করো। ও আব্বা, কউক্কা আপনে, কিতা করছে? আমি কইতাম অইবো, বাবা। কইছি না নি তুমারে মুখ বন্ধ করতে? দেখি বেটি, খাড়াও, কিতা কইছে কও আব্বা, কও। তুমার হরি ইলা মাতছে না, বাবায় কইন। কও, আব্বা, কিস্তিআলা বেটায় কিতা, কিস্তি মাফ করি দিলাইবো নি বেটা? না রে বাবা, ইতা না। কিতা? কিস্তি দিতাম পারলাম না করি, তুমার হরির আতো ধরি টানি লিছে রে বাবা রে। মানে ইজ্জতর ব্যাপার স্যাপার আছে বেটা, কেউ টাইন কইও না। আচ্ছা, ঠিক আছে, কেউ কইতাম না রে, কখনো। এই আতো ধরি টানিলাক, অসুবিধা নাই। এখন যেটা আইছি, দামান যে বিপদো পড়ছি, আমার টেকা হুনতে আমার দিলা। আমার যে গতি, তুমারও গতি রে, সবর করি যাইতায় কি পারো? দিতা নায়? আমি কই পাইতাম বেটা? দিতা নায়, ইলা দামান অকল বিপদো যখন পড়ে, ওরাইনতে সাহায্য করে না। আতো ধরি কিস্তিআলা বেটা নেগবি না, নেগবি না, তুমি মাফ করি দিলা, দিলাও। এরে, হউরে আর দামান্দে কি কুচুর কুচুর লাগাইলা আর কানাকানি। এখন কিস্তিআলার ইখান কিতা করতায় মাতো তে, না মাতিয়া দেখি খালি আছো কানাকানি করাত। ওরে বাবা, এখন কিতা করতাম? একটা বুদ্ধি বার করো। মাই গো, বুদ্ধি আর কিতা দিতাম বাবা, বাবার মাথার মগজ জাগাত নাই, এক কাম করো। ও দামান বেটা, আমার ফুরি কিতারে লইয়া যাওগি, অখন যুদি এখানো পায় নানি, আমার সারা নানি সর্বাংশী তল করিলিবো, আগে পাট পাট অইয়া যাও, এক সাইড গেলে না আরক সাইড থাকবো আমার বংশর। ও আব্বা, হ্যাঁ? পাটো, পাটো বালাইলে নে আমারে। তে কিতা করতাম? আমি তুমার দামান বা, দামান, দামানর ইজ্জত সম্মান অইলো বড়, বুঝছো নি? এরে বেটা, আমার থাকলে না তোরে দিতাম, নিজে খাইয়াও বাঁচতাম পারলাম না। একটা কথা আছে না নি, নিজে বাঁচলে বাপর নাম। বুঝছো নি? অয়, বুঝছি, ও আব্বা, হ্যাঁ? এক কাম করি, আইও আমরা সবাই মিলিয়া যাইগি। মিলিয়া যাওয়া যাও, এই তো নাই গো ভাই, আমি আমার আগলা যাই। বেটা, বেটা, জানবা চাইরা। ও আব্বা, বুঝরায় না, এক লগে গেলে না নি, একটা বুদ্ধি বার করা যায়। আর মাতিস না বেটি, কি দরকার আছিল বেটারে দিতে কিস্তি তুলাই, তার তুমি নিয়া এই টেকাগুন খানো আও। বাবারে বিপদো পড়ছি, বিপদো পড়িয়া কিস্তি তুলছি, বুঝছো নি? বিপদো পড়িয়া কিস্তি। ইনো চিল্লাইয়া ইতা সমাধান অইতো নায়, যে যেবায় যাইবার অবায় যাও। এই, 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 দামান বেটা, তুমি আমার ফুরি লইয়া যেবায় যাইবার যাওগি, আমি কুনু সাহায্য তুমাতানরে করতাম পারলাম না। আর নাইলে মুঠির চাউল 1 সের আছে নগিরে, তার কুন্তা নাই দৌড়া। আব্বা, ঠিক আছে, আব্বা, ঠিক আছে। মুঠির চাউল 1 সের নি, দিলাও 1 সের। আর লগে ঝুলি দিও, তুমার ফুরির লগে লইয়া লইয়া গাঁয়ে গাঁয়ে ভিক্ষা করমু নে। বুলে, "ভিক্ষা দেও, ভিক্ষা দেও, আল্লার ওয়াস্তে একটা টেকা দেও, চাউল দেও।" দুরু বেটা, ইতা তলা বলা তো ফালাইয়া, ওই যে অফিসার কি বার ও ভাই, হ্যাঁ, ওই যে অফিসার নি। ওই ও আব্বা, বেঁচে থাকলে দেখা হবে, আর তবে। এই রে, আয়, দেখো, মরার উপরে আইয়া চিত্তম দিলে রে, কাম করো। আইও, আমরা যাই। এরে, উবাও তে, দরজাখানটা লাগাই দেই। এটা লাগাই দে, এটা লাগাই দে। এ লো না তো বালা জাগা আছিল বে, ওই। ওরে, মুঠির ভিতরে হামাই দিতায় নি, ওটা লাগে। জান বাঁচানি বলে দে। ইয়া আল্লাহ, ইয়া আল্লাহ, কিস্তিআলা স্যার, আপনে বালা আছইন নি? আসসালামু আলাইকুম। আলাইকুম সালাম, আলাইকুম সালাম, আলাইকুম সালাম। বাবা, কইতাম চাইরাম, সুমনা বেটিরে আপনে দেখছইন নি বাড়ুয়া ভাই? সুমনা বেটি তো মতইর বউ নানি। আমি দেখছি, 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 দেখছি। আমি দেখছি সুমনা বেটি আর মতই নানি বাড়ি ছাড়া। ইখান তো আমিও জানি। অউ মাত্র তারার বাড়ি থাকি বারইয়া আইরাম। দরজা লাগাইয়া ঘরর বাগছইন। হ্যাঁ? বাগছইন? কই যাইবা, কই যাইবা? সুমনা বেটি যাইবা তাইর বাপর বাড়ি, মন্তাজ আলীর বাড়ি। আরে ভাই, মন্তাজ আলীর বাড়িও আমি গেছলাম। অইলে হিনো তারারে দেখছি না। তে আর বন জঙ্গলো গিয়া তুকাও, আমিও তারারে বন জঙ্গলো দেখিয়া আইছি। বনো, বনো, কুন বনো মাঝে থইছইন? অখান আমারে একটু কউক্কা আপনে। ও, পিছনে নানি, বনর মাঝে নানি, বওয়া তাতলা চুরর লাখান। বাদে আমারে দেখিয়া নানি, তারা বাগছে। হ্যাঁ? আপনারে দেখিয়া বাগলা কিতা লাগি? আপনে কিতা আমার লাখান কুনু কিস্তির অফিসার নি? জি না, জি না, আমি আপনার লাখান অফিসার নায়, আমি অফিসার অইতাম অনে। তে আপনে আমারে বুঝাইয়া কউক্কা চাই, আপনারে দেখিয়া তারা দৌড় মারি বাগলা কিতা লাগি? তারা জানে নানি, আপনার লগে নানি আমার একটা ইন্টিমেন্টেন আছে, এর লাগি তারা মনে করছে নানি, তারারে আপনার আতো তুলিয়া দিলাইমু। ও আচ্ছা, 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 অখান মনে করছে নানি। আপনে কিতা আমারে একটা কল দিলাইলা না কেনে অউ সময়? কল দিতাম কিলান আমি আপনারে? আপনার তো মোবাইল নম্বর আমার জানা নাই। হায় রে হায়, হায় রে হায়, হায় রে হায়, ইনো সমস্যা কিতা? তে একটা মিস কল দিলাইলা না কেনে? ইগু তো আমার মারাত্মক ভুল অই গেছে। I am certainly sorry. আপনে আর সরি কইয়া কিতা করতে হালার আল্লাহ? হাসো তো কটাইবা বারোটা কটাইয়া। হ্যাঁ? এই বেটা, হালার আল্লাহ কইলে কইছত কারে? চিনত নি আমি কিগু? এ, তুই চিনত নি আমি কি? না, আমি তোরে চিনি না। তুই কাগু? আচ্ছা তো, আচ্ছা তো, আমি কি? আর আমি কিতা লাগি আপনারার গাঁওত আইলাম, কইতে পারস নি? ও পাগল রে, তুই মরকে খাওরা কিস্তির অফিসার, অখান তা মনো রাখতে পারস না নি? হে? কিস্তির অফিসার? কিস্তির অফিসার? হে, মনো পড়ছে, মনো পড়ছে। এখন হরো আমার সামনে থাকি। আমি সেলিনা সাবানা দুইওগুরে ধরতাম অইবো। বাড়ি উঠি থাকো। সেলিনা সাবানা? ইগু কি জাতর অফিসার বে? এটা কিতা আমি আরো ভালা অফিসারি করতাম পারলাম অনে? ইয়াল্লা, না রে, না, আমি করতাম। বাজি, তুই তো রাখে এখন। ও আছি বুয়াত। হ্যাঁ? বাড়ি থাকি বাক্স। রাস্তাঘাটে তো পাইবো। হ্যাঁ? ও দেখি। কোনো মন্তে খালি গাঁও তো নি বাগি যায়। কিস্তি ছাড়া আর পাইতা না ভাই। আটো। কোন কারণে যে কিস্তি তুলছিলাম, আর সাবধান! আরামে দাঁড়াও। ও স্যার, ইতা কিতা শুরু করছইন? কিতা লাগাইতাম? এরে, বালা বালা কিস্তির টেকা দিলা, নাইলে ঠেলা সামলাও। ও স্যার, ঠেলা কিতা বুঝলাম না। হে? বুঝবে রে মন বিয়ালে, যখন ধরবো হিয়ালে। হিয়াল কই পাইতায় রে বা স্যার, আমরার এলাকাত হিয়াল টিয়াল নাই রে বা। এ, মাতবেন না কইলাম, হিয়ালও আছে, মুরগিও আছে, কিছুক্ষণের মাঝে টের পাইবে। ও স্যার, হিয়াল কই আর মুরগি কই? হিয়াল অইলাম আমি মোহাম্মদ কটাই মিয়া, ফিল্ড অফিসার, বুঝছস নি? আর মুরগি অইলো তোর বউ। ইন্না লিল্লাহ, স্যারর মতলব তো দেখি বালা নায়। মোটেও বালা নায়। আইজ হয় আমার চাকরি ঠিক অইতো, নাইলে ফকির ঠিক অইতো। ফকির কারে কইন আপনে? আমরা কিতা আপনার মতন ভিক্ষা নিছি নি? ঋণ নিছি, ঋণ নিছি। তা ঋণ পরিশোধ করতা তোর কোন বাপে? ও দেখি কিস্তি বার কর। ওবা, কিস্তি দিলাইছি, রাস্তা ছাড়ো। কিতা, কিতা? এই সানসলার বাচ্চা, এই কিস্তি তুমরা কার গেছে দিছো রে? হালার আত তনি বাঁচতে অইলে মিছা মাতা লাগবো, এছাড়া কুনু উপায়ও নাই দেখরাম। এই, এই হারামজাদা, কিস্তি কার গেছে দিছোস? কিস্তি তো ও মাত্র মনাই বেটার গেছে দিয়া আইছি। হ্যাঁ? মিথ্যা কথা। এই, আমার গেছে তুমরা কিস্তি না দিয়া মনাইর গেছে কিস্তি দিলা কেনে? ও স্যার, আমরা বউত তুকাতুকি করছি, আপনারে তুকাইয়া পাইছি না। ও মাত্র মনাই বেটার গেছে কিস্তি দিয়া আইছি আপনার স্যার। এই, মিছা মাতরে না তো, হাছা মাতরে নি? হাসি মনা বেটি, ঘটনা কিতা? জি স্যার, আপনে মনাই মিয়ার বাড়িত যাইন, কিস্তি পাইলিবা। কিলা বিশ্বাস করতাম? আমি আরো খবর পাইছি তুমরা কিস্তি দিতায় না করি দাইয়াগো বনর মাঝে লুকাইয়া বওয়াত আছলায়। লুকাইয়া বইয়া আপনারে অপেক্ষা করছি স্যার। ই কিতা কইবে? বনর মাঝে লুকাইয়া আবার অপেক্ষা করে নি মানষে? করইন স্যার, আপনে তো দেখউক্কা চাইন, আমরার অপেক্ষা কররা লুকাইয়া। এ? হাছা তো, এরে, তে ই হিসাবে তুমরার কথা আমি বিশ্বাস করলাম। তে আর দেরি কররা কেনে? মনাই বেটার বাড়ি যাউক্কা তাড়াতাড়ি। মনাই মিয়ার বাড়িত যাইমু, কিন্তু দেখিও, টেকা না পাইলে গাঁও ছাড়তাম নায়, আবার ধরমু, হ্যাঁ। আচ্ছা স্যার, আমরা বাড়িত আছি, বাড়িত গেলেই আপনে পাইবা। এই চলো সুমনা। আচ্ছা রে মনাই, আইরাম তোর বাড়িত, খাড়া, তোরে ধরতাম অইবো। এই, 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 কিতা বা? দৌড়ো কেনে? ভাই রে, কিস্তির ডরে, কিস্তির ডরে বাগনু, অফিসাররে দেখলে নি, 1 ঘন্টার টাইম দিছে আমারে। ইয়াল্লা, ইয়াল্লা, আমারে 30 মিনিটর টাইম দিছে বা, দেখছো নি তুমি? বুঝলাম না, ও মনাই, আইজ অফিসার অত গরম কেনে? আমি না করছিলাম কিস্তি তুলিও না। তুলতাম না, না তুললে অত তা কুলাইলাম অনে কিলা, হকলতা তা খরচ আবার আগুয়াইয়া দেশ আমারে, দেরি মাতিস না, মনাই উপায় রাখতো নাই রে ভাই রে। হুনলায়নি, হুনলায়নি মাতি, ও বা, তুমি তো একবারে বেবাট বা, হি? তুমার আমি ভাই নায় বা, আমার বাপ তুমার ভাই, আমি টেনাইর ফুয়া মনাই, বুঝছো নি? তুমার ভাতিজা। বুঝিলছি, বুঝিলছি, বিচারা নানি মাথার সবতা গেছে গিয়া কিস্তির টেনশনে। ও স্যারে আইয়া দিছে ওবায়দি, আর বেটার মাথা উতা টাল অই গেছে। ও বা, অখন এক কাম করো, ই কিস্তির বেটার গেছ থাকি বাঁচতে গেলে অখন চিন্তা করো। ব্যবস্থা আর কিতা করতায়, গাঁও ছাড়িয়া ভাগো। এরে, গাঁও ছাড়িয়া ভাগতায় কই, এমনেও বেটায় আতো ধরি টানাটানি লাগাইছে। কিতা কইলা চাচা, গাঁও ছাড়িয়া ভাগতাম? ও বা হুনো, আমি একটা কথা কই, হিয়ালর ডরে যদি মুরগি ফালা বাদ দিলে চাচা অইতো না, বুঝছো নি? দরকার লাগলে আনি আমি তারে ফিটিয়া গাঁও থাকি বার করমু, আমি এই মুহূর্তে আমার বউলিয়া বাড়িত যাইরাম। বাবা রে, তুমার যে তুতা তুমি পারবায়, আমি পারতাম নায়, আমার হাড় দুর্বল। ঘটনা অইছে, আইজকেউ আমার বউর আতো ধরি অলা টানি ফালাই দিছে। 1 ঘন্টার টাইম দিছে, যদি 1 ঘন্টার ভিতরে টেকা না দে, কয় আমার বউ লইয়া গিয়া বুলে হনো জমা দিলাইবো। ছি, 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 তুমার মুখখান বন্ধ করো তে। আচ্ছা, গেছি না, তুমি মালাইও না। বেটাইন দেখলেউ বারইয়া আল্লাহ চার, আল্লাহ চার কইয়া নিছিল গুনু টান মারি আমার অত কিস্তি তুলার সময় এতগু বেটিন লাগে, তে লইয়া যাও অখানে কিস্তির অফিসো। ওগো, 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 মুখখানটা কন্ট্রোল করো। রাস্তার মাঝে কিতা লাগাইলা? দেখ, দেখ, এবলাক, দেখ রে বাবা, এবলাক, অত বাদ, অত বাদ আমার বউ। ইয়াল্লা, অউ দেখো তারা কিতা শুরু করছইন বেটা বেটি। হায় রে হায়, ইতা মাতো যাইও না, ইতা মাতো যাইও না। কিস্তির বেটায় বেটার বেটি টানি ফালাইছে। আর বেটার কথা যে তুমি যে কইরায়, অউ দেখইন বেটার যে বডি, একবারে নাই মেসিঙ্গার এখান, একবারে চলাখা করখান, ইলান অইছে কেনে। বেটার বউ দেখইন কিলা লেবদা লুবদা, ইতা খালি বেটারে মারি মারি, মারি মারি। বাদ দেও, মনো নাই নি আমার যে আতো ধরি টানছে। গেল নাই, গেল। ইখান ভিতরে, ইখান ভিতরে। চাচা, হিবাদি যাইও না, বুঝছো নি? অখন যে চাচিজিরে যে কিস্তির বেটায় টানিলো, তুমি কিতা করলায়? তুমি কিতা এমনে আঙ্গুল চুইছো নি? দুইটা দিলায় না কেনে লাগাইয়া? ওই কইবায় না নি, আইনর মানুষ এক ফোন দিয়া লাল করিলিবো বাড়িত পুলিশ দিয়া। আমি বুলি অফিসারর আতো ধরতাম আর আমিও তার লগে মাইর করতাম, অইবো নি গো বউ, কও চাই? তুমি মাতরায় মাতরায় বালা কথা, আমারে কেনে মাঝখানে দি টানিয়া আরাইরায়? তোর আতো নু ধরলো বে, আমি ছুটাইলাম। আরো জোরে হুনাও মানষরে, মানষে হুনছইন না, তখন হুনউক্কা। হায় গো মা, ইনো বেটার লগে গুদগুদি ফিরাইয়া তো লাভ নাই, ইখানো লুকানির কিতা? আস্তা গাঁওর মানষে জানইন, কিস্তির বেটায় যে তুমারে যে টানছে, বুঝছো নি? আমার বউরে তো টানে, না, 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 আমার বউরে টানতো আছিল, আমার বউরে টানতো আছিল, কিন্তু পারছে না। আমি যখন উঠিয়া বেটারে কইছি, "ও মিয়া, তুমার গেছ থাকি ঋণ নিছি, তুমার গেছে কিস্তি নিছি, তুমার পয়সা নিবায়, তুমার পয়সা আমি দিমু, তুমি আমার বউর শরীলো কেনে টাচ করতায়?" বুঝছো নি? লগালগ নু বেটা ধরতো আছিল, কিন্তু ধরতো পারছে না, মারছে উঠিয়া দৌড়। কারণ অইছে কি জানো নি? আস্তা গাঁওর মানষে জানো, মনাইর এক গলা, রাজাসর গলা, বুঝছো নি? মনাইয়ে যদি হাউক দে, কেউরর হাবর থাকে না জাগাত, বুঝছো? কত বেটাইন্তে মুতিচ্ছে মনাইর হাউক হুনিয়া। ইখান ঠিক আছে রে মনাই, তোর যে চুঙ্গা বাবা রে বাবা, অনেউ মাতি আমার কানো ধরাইলিছে, তার অফিসার বাগতা না, আল্লার বেটা দৌড়িবা, বন কুনাকুনি। গরুয়া বাস। ওই, ওই। হ্যাঁ, অখন তো গো মাই বুঝলায় নি, মনাইর গলা বলে কথা গো মাইয়ের রে। মনাইর বাত বাতি হুনিয়া নি, নালে ফাগালে দৌড়িছইন। বাবা রে, হুনো, কুনু জিনিসও ডরাইয়া লাভ নাই। তুমি হাউক মারবায়, হাউকে যেন কথা হুনে না, তাইলে আত তুলবায়, কিতা কও তুমি? ওই সাথে বন্ধ করো তুমি এবলা। হ্যাঁ। কুন সময় দেখিলিবো বেটা আইয়া, বাড়ি বায় দৌড়িতে নি না, অনু ভাইয়া লেজ ওই, ওই, বাগো রে, বাবা। চিল্লাইও না, চিল্লাইও না, এক মাতো লাগছি। হ্যাঁ। চাচা, হ্যাঁ। ডরাইও না, সাহস হলো কি যে আর কি। আচ্ছা, যাগি রে। বুঝছো নি? আচ্ছা, যাগি রে। বাঁচাও, কিস্তির বেটা, কিস্তির বেটা আমরা তুকাইলে হয়, আমরা বাড়িত আছি। আচ্ছা, আচ্ছা। আচ্ছা, আচ্ছা, না, আমি যাইতাম না, তুই যাবি, এরে, আমি আও বাড়িত আও, চুপচাপ করে বাড়িত আও। ভাই, আমি যাইতাম। ভালো তো বাড়ি, এখন আমরা বাড়িত আই। এখন 1 ঘন্টা টাইম দিচ্ছে, তুই এখন 1 ঘন্টার ভিতরে টেকা আমি লই ওগো, এখন তোমারে গিয়া বাড়িত না বলে আমারে লইয়া যাইবো কি বেটা? আমি যে তোরে কইতাম যে ডেমি চাও, আই, আওয়া, ও রাজা একটা বেচিল, তে তোর কিস্তি আল্লাহ বাড়িত আয় না। তোর মাঝে দুই চার আমারে বেচাইয়া মারো। আইও রে, আইও, আইও, আইও। কোন বাজে যাইতে? ও ভাই, আটো ভাই, আটো ভাই। উবা, উবা রাখ, উবা রাখ, উবা রাখ, উবা রাখ। ও বেটা কি যে? দূর বেটা। জান নাই, জান, আল্লাহ, আল্লাহ, মরি যিতাম যদি কিস্তির জন্য। না, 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 না। এনে কারা চাই? কিতা অইছে? ও ভাই, কিস্তির অফিসাররে দেখলে নি? দেখছি তো, তাইন অউ গাঁওত আছইন, আর কইছইন না নি? আজকে যে কিস্তি দিতা না, তান বউ লইয়া বাগিয়া যাইবা। ও ভাই, দেখছত নি? অয়, অয়। ও ভাই, ও ভাই, আওতে। কথা শেষ নি? কথা শেষ নাই, কইরে ও ভাই, দেখি আইছো তে আল্লাহ গো, আসলে না আর উপায় নাই, এখন তুমারে নিবো গি, এই। আর কুনতা কইলা নি, আমার বউরে ধরবো, ইতা কুনতা কইছে নি, 1 ঘন্টা টাইম দিছে আমারে। ইয়াল্লা, ইয়াল্লা, আইজকে রে বাবা আর উপায় নাই, বুঝছো নি? এক কাম করো তুমি, মেম্বাররে জলদি ফোন দেও একটা। ও কইরায় নি আরক বিরন চাউলর কথা, আরে, ই মেম্বারে তো আমার গেছে টেকা পাইবা। হায় রে সোনা রে, হায় রে সোনা রে, তাইরে মুখে টাটা বালাইয়া থইছইন। আবা মন্তাসা, হ্যাঁ? তুমি এখন বাচ্চা কিলা, আর এখন বেটি বাচ্চা কিলা, কও চাই। বাবা রে, যে দুর্গতির মাঝে আছি। এরে, মেম্বারে আমরার গেছে কিওর টেকা পায়? কামর টেকা পায়। হে কিতা আমরার বাড়ি কাম উম করছে নি? ইয়াল্লা, আমি কাম করছি মেম্বারর বাড়ি। তে তুমি কাম করছো, তে তুমি মেম্বারর গেছে টেকা পাইতায়, বেটায় উল্টা পায় কিলা তুমার গেছে? ইয়াল্লা রে বাবা রে, অতটা বাঙ্গা দিস না, কইয়া দিলাম। এরে, হে তো ঠিক কথা কইছে, তুমি ধান্দা বান্দা কররায় এখানে। ইতা সব কিস্তির চাপে, কিস্তির চাপে গিয়া আমার বেইনো প্রেশার পড়ছে, বেইন থাকি পেটো, পেট থাকি দেখলে না নি, সারাদিন ঘুমর মাঝে আমি পেশাব করি দিছি, খালি কিস্তির ডরে, বুঝছো তো? শান্তিতে এখন পর্যন্ত ঘুমাইতাম পারলাম না। ও বাবাজি, 1 ঘন্টার টাইম দিছে। হ্যাঁ? কিস্তির চাপে তুমি মুতি দিছো নি? না বে, এরে, ও আরখান হুনাইছো নি, ইগুরে গিয়া আটিবো আর রাস্তার ফাটা ডুলো বাড়ি দিবো। আমার কথা হুনো, হুনো, যদি আতাও তান মুতি আতা কর না নি, ইয়া আল্লাহ রে, বাবা, আমার কথা হুনো, আমার কথা হুনো, আমার কথা হুনো। 2 দিন পরে যে মানে বিছনাত আগে দিবো বেটায়। ধীরে, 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 বেটা। ইটা একটা কথার কথা কইছি, কানো কারো তামশা লাগাইস না রে বাবা। জান না, জানো, ভিতরর মাঝে গুটুর গুটুর করের গিয়া, তুই লাগাই রে, এখন নান্দি বিন্দি মাত, আর তুমি তারে আই দিও না, তুমি আই দিও না। এখন হুনিয়া আনলে তুমি আমার দশা খারাপ করি ফেলাই দিও। ওই যে ইটা বন্ধ করো, কাম কাজ করিয়া পারো আর বিক করি পারো, কিস্তিও গুনা করে সামলাও গিয়া যাও। ওরে বেটা, মামলতি মাত পাতি। মামলতি কোন, কে খাবে? কিস্তি আলা নি? ইয়াল্লা, ইয়াল্লা। ইয়া, মঞ্জুর ভাই, কিতা বে? মন্তাজ সাহেব দৌড়িয়া কিলা? আর কইস না রে ভাই রে, কিস্তির চাপে বনেও ফিট করে না। তুমরারও কিতা কিস্তি আছে নি? দূরো বা, আমরা কিস্তি তুলিয়া কিতা করতাম? কিতা করতে মানে? তুমরাও তো কিস্তি তুলতায়, তুমরার লাখান যুবতী ফুয়াইন্তে তো তুলিয়া ফিরিত টুরিত করতো। এ, ও গুল্লু গুল্লু ফুয়াইন্তে দেখি মাতে না কুন্তা। এ, মনে কর নিশ্চয় তুলছে, তুলিয়া ফিরিত করছে। এ, হাছা কথা কইলা তাই। না, না, আমি কিস্তি তুলছি না। তুলছো না, না নি? না তুলতে পারস না নি? আচ্ছা, আমারে আরেকটা কথা কছাইন, তোর মায়ে তুলছইন নি, তোর বাপে তুলছইন নি? আর ওই যে কুনানো যেন তোর বইন এগু বিয়া দিছলে, জামাই এগু বাদাইম্মা, ওগে কিতা তুলছে নি কিস্তি? ভাইরে, আমার গুষ্টির কেউ কিস্তি তুলছে না। ওই আফজল ভাই, তুমি তারে ইয়ান্তাই দোষারোপ করো নে। না বে মারুক, তুই বুঝিস না, আমার কথা তো বুঝলে না তুই। ওই যে অসিফার স্যার আছইন না নি, অসিফার স্যারর লগে আমার ইন্টিমেন্ট একটা আছে। অইছে, তুমার ইন্টিমেন্ট লইয়া তুমি থাকো, আমরা যাইরাম গি। আয় রে আলী। আচ্ছা, যাও, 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 যাও। বাঁচি গেছো রে ভাইয়ান, কিস্তি তুলছো না। আর তুলিয়া মাঝে মাঝে না তুললে বেটা মানুষ অই গেলায় নি তে। কিস্তি তুলতা, ফিরিত করতা, বিয়া শাদি করতা, ঘর দুয়ার করতা, গরু ছাগল পালতা, ওতা করিয়া, ওতা তুলতা, তুলিয়া কিস্তি তুলিয়া ওতা করিও তুমরা। আর আমি তো তার লগে আমার ইন্টিমেন্টাল আছে খালি, আর কুনতাও নাই। কিস্তি এগু তুলিয়া বিয়া করলিতাম নি? না, বয়স হোক আগে, অখন তো ফুরুতা রইছি। দেখ যাই, সুমনা বেটির কিস্তির পয়সা হে লইয়া বাইরিছে। ও মনাই মিয়া, মনাই মিয়া। এ রে বউ। ও ভাই, বারো, বারো। স্যার দেখি, ও স্যার, হ্যাঁ? অখনো আপনে রইছইন নি? আপনার আর কুনু কেন্দ্র অন্দ্র নাই নি, কউক্কা চাই? কেন্দ্রর বিষয় নায় তো, বিষয় তো তুমার লগে। হায় রে হায়, অততা বুঝিয়া কইলাম, এর বাদেও আইছইন নি আপনে? অত মাত নামে, তুমার কিস্তি আর মতই মিয়ার কিস্তি জাগাত মিটো। ও হুনো চাই শাবানা স্যারর বাটি মাত, ও স্যার, আমার নিজর কিস্তি আমি আপনারে দিতাম পাররাম না। ই আরো জনর কিস্তি আমি দিমু কিলান আপনারে, কউক্কা চাই? হেলে, মতই মিয়ায় আমারে কইলো, তারা আমারে না পাইয়া তুমার গেছে কিস্তি দিয়া গেছে, কিস্তি বার করো। হায় রে বা স্যার, আপনে কেনে বুঝইন না, ডেলডেলা মুখ আর বেলবেলা মাত মাতরা। মতইয়ে আমার কাছে কেনে কিস্তি দিতো, হি? আমি কিতা কিস্তির অফিসার নি? আরে বাবা, কিস্তির অফিসার তুমি না, কিস্তির অফিসার আমি। কথা অইলো গিয়া, আমারে না পাইয়া কিস্তির টেকা তুমার গেছে দিয়া গেছে। ইতা মিছা, হে আপনারে পাইতো না কেনে? হ্যাঁ? কথা তো, হে আমারে পাইতো না কেনে? না আমারে ফাঁকি দিয়া গেল গি? জি স্যার, আপনারে ডরাইয়া মিছা মাত মাতছইন। আচ্ছা, দম লও, ধরিয়ার তারে। এরে, তুমার তান কিস্তি ফট করি বার করো। স্যার রে বা স্যার, অততা করিয়া আপনারে বুঝাইয়া কইরাম আমি। আইজকু আমার গেছে কিস্তি থাকলে তো দিতাম, কিস্তি আইজকে নাই, আল্লাহকে ওয়াস্তে মাফ করো। তোর বাপর ক্ষমতা পারলে কিস্তি রাখি নাই। ও স্যার, ইতা কি জাত ব্যবহার? আগে তো আপনে ইলা আছলা না। হ্যাঁ? ও, আগে তো ইলা আছলাম না। হাছা তো, ই বেটায় মনে কয় আইজকু গাঞ্জা খাইয়া টাল অইয়া বার অইছে। ও মে, মে, গুলাম বাচ্চা কিতা কইবে? এই কিস্তি দিবে কিনা কিতা করবে? অখান আগে কইলা না, বউ লইয়া দিতাম। এ শালা নু কুরবালিশ লইয়া ঘুমাইবে। যাও রে দুখ, যাও রে দুখ, জানে অলান কইরা স্যার, বালা মুখে কইরাম। আপনে যা মাতিছইন অউ জাগাত থাকউক্কা। আর আগুয়াইবা না, না করলাম খবরদার, বুঝছইন নি? আর যুদি না আগুয়াই, কিতা দি যে এক বাড়ি মারমু, উলা জেলা মানে মারি ফালাই দিমু আপনারে। হাল্লা, হাল্লা, যেমনে মারমু লাত, দেখা বাহর। আমি অখন জানো অলান কইরাম বা কিতা যে কইতাম তুমারে, কিতা যে কইতাম দেখরায় নি বেটা, হালত। এ রে, হুনো, অত হালতর মাত নাই। আমি মাত্র 30 মিনিট সময় দিয়া গেলাম, মন্তাজ আলীর বাড়ি থাকি ঘুরিয়া আইয়া কিস্তি যেন পাই। আমার হালার বেটায়। যাও রে বেটা, খালি মুরব্বি দেখি কিচ্ছু কইছে না। এরে এক কাম করো, আমার ছাত্তিটা এনে দে। আমি অফিসো একটা ফোন দিই। ই পাগল ছাগল ছাড়িয়া দিলাইলিন তারা। কই? আইরাম, আইরাম। আমি তারার অফিসো একটা ফোন দিয়া দেখিয়ার। ইয়াল্লা, তাইন গেলাগি বারই আইবায়। ই বেটা নি আইও কিস্তির অফিসার। ওয়াল্লা, আমি দরজা লাগাইয়া ভাগি। কোন পাই দিতে যাইতাম আমি? আমি দৌড়ি। আল্লাহ, ও দয়ার আল্লাহ, কিস্তি দেও, নাইলে আমারে উঠাইলাও, আর ই যন্ত্রণা সহ্য অর না রে বাল্লা। এরে। আল্লাহ। এরে গো। আল্লাহ। জঙ্গলে জঙ্গলে আর কয়দিন থাকতাম, কও না কেনে কিচ্ছু মাতো। তোর বাপর বাড়ির আল্লায় পেটে পিঠে দিছইন না, হকলটি হকুরা। নাইলে তো কুন্তা বেচিয়া তুই আইনা দিতে পারস কিস্তিগুন, আমার লাখান হকলটি হালতে লাচার, ইয়া আল্লাহ। আল্লাহ, তুমি ব্যবস্থা করি দেও রে বা, কিস্তির 1.5 ঘন্টা টাইম দিয়া অখন 12 ঘন্টা অইয়ার। ও আব্বা, আব্বাজান, দোয়া করছো, মুই বড় খুশি অইছি রে বাজান, বড় খুশি অইছি। তুমি বেজাগাত বিয়া করলিছো না নি? ঠিক কথা কইছো। মুইও নু বেটা বেজাগাত বিয়া করি বিপদো পড়ি গেছি। হকুরা। কিতা কইলে? আমি বেজাগাত বিয়া করছি, ইখান ঠিক আছে। আর তুই বেজাগাত বিয়া করতে হকুরা কারে কইরায় বা আল্লাহ? অইছে, তুমরা ইতা বন্ধ করো। আর ঘরো দুয়ারো কিলা উঠতাম গিয়া হউ ব্যবস্থা করো। আর কিলা ব্যবস্থা? জঙ্গলো দিন কাটবো, লাল করি বাবা, বাবা, ব্যবস্থা তো একটা করতে অইবো, ঘরো দুয়ারে উঠা লাগবো। আচ্ছা, মনে করো আমি যুদি একটা বুদ্ধি দেই, তুমরা হুনবায় নি? বুদ্ধি? আচ্ছা, করো। ও বাবা, কিতার বুদ্ধি রে পুত? তে হুনো। কও চাই। বুদ্ধি, বুদ্ধি, নানি? কিতা বুদ্ধি দেওয়া যায়, কিতা বুদ্ধি দেওয়া যায়? পাইছি না, পাইছি না, পাইছি না, পাইছি না। পাইছি। এক কাম করো মন্তাজা, তুমার ঘরো নানি, সবরে লইয়া যাইবায়। গিয়া ঘরর ভিতরে হামাইবায় নানি। আমারে দরজা লাগাইও নানি হুতি রইবায়। দিছে রে এক বুদ্ধি। পয়লা প্রথম অফিসার বাড়িত গিয়া দরজা লাগাইল দেখবো, দেখিয়াউ বুঝিলিবো ভিতরে হকলটি। বাদে উঠিয়া কইবো, "হকলটির তাঙ্গিদার আমি, হকলটিরে নিজে কিস্তি দিতাম পাররাম না, হকলটিরে লইয়া গুল মিটিং কররাম।" কেইসর উপরে ডাবল কেইস অইবো আমার উপরে। ওটা বুদ্ধি কামাইবো নিঙ্গা তার সিধা। এরে হুনো, তার বিবেকে যেখান দিছে ওখান হে কইছে, বুঝছো নি? তার বুদ্ধি যদি তুমার ভালা লাগে না, তো তুমার মাথাত তো অনেক বুদ্ধি, একটা বুদ্ধি বার করো। গাই গারাউনি, বিপদো পড়লে মাথাত কুনু বুদ্ধি আয় না, দামান বেটা। তুমি কুনতা কও, তুমার ক্ষুদ্র জ্ঞান থাকি। আর বুদ্ধি টুদ্ধি কইতো না, ইতার আস্তা দিনর মাঝে টানরাম না। ও সুরট বুরট একটা আছে নি, তাহলে দেও, দামান্দে খাইয়া দেখো আনি কিতা বুদ্ধি বার করি। এরে, ইতা কারে কিতা কইরায়? হ্যাঁ? হে? না বেটি মাইজি, তারে কইতে দেও। বলো দামান, বলো, তার বুদ্ধি যেখান আইছে ওখান কইছে, তার কুনতা আছে নি? কিতা রে? আমার মাথাত আর একটা বুদ্ধি আইছে। আরেক বুদ্ধি? ই বুদ্ধি যদি হুনো না, তে জীবনে কুনু বুদ্ধি তুমার তার কামো লাগতো না, কুনতা করতায় পারতায় নায়। তুমি মাতো গো, তুমি মাতো তারে, ও পুত, কিতা বুদ্ধি দে রে পুত, যেলা ই জঙ্গল থাকি যাওয়া যায়। হ্যাঁ, বুদ্ধিটা অইলো গিয়া, হ্যাঁ। আমার কথা হুনো। হ্যাঁ। আগে তো কইছিলাম না নি, তুমি তান ভিতরে দি দরজা লাগাইয়া হুতি রইতায়। অখন ভিতরে দি দরজা লাগানি লাগতো নায়। ঘরর ভিতরে হামাইবায়, হ্যাঁ। হামাইয়াও নানি ঘরর বারে দি তালা মারিয়া হুতি রইবায়। হ্যাঁ, বুদ্ধি তো খারাপ দিছে না, বেউবারা। ও বেটা, হ্যাঁ? আল্লাহ তোর হায়াত দুক, এক কাম করো। আমি মনাইর লগে নানি, আমরা যাই গিয়া মনাইর লগে বইয়া, কিস্তি আলারে কিলাখান আটকাইল যায়, আর একটা পরামর্শ করা যায় নানি। ইটা একটা সমাধান অই যায়। ইমা, তুই এক কাম করিবা, চুরানি নে, চুরানি নিয়া নানি, আমার এরা রে, তুই তালা মারিয়া নানি, ভিতরে হারাইয়া সুন্দর করি সেইফে রাখিয়া তুই যাস, বুঝছস নি? চিন্তা করিও না, আমার বুদ্ধিটাও কামো লাগবো। আচ্ছা, আচ্ছা, আচ্ছা। যাও, তোমরা যাও। আমরা যাই। এরে, দেখে যাইও। আচ্ছা, আচ্ছা, তোমরা দেখে যাও, যাও। আচ্ছা, দেখে যাও। চিল্লাইও না, চিল্লাইও না, আইও। যা, খেয়াল করি নিস রে বা। আল্লাহ, বড় মুসিবত লাগি অইছে কি নানি, যে কুনু সময় কিস্তির লাগি নানি মরতায় না, কিস্তি তুললেও বিপদি, কিস্তি তুললেও ঘর ছাড়া, বাড়ি ছাড়া, আর কত বেইমানি মাতা লাগে। আল্লাহ, আল্লাহ। ইয়াল্লা, এইন যে কই গেলা, তুকাইয়াও মিলের না। হে, যদি অফিসারে পায় আমারে। কই যে গেলা, আল্লায়উ জানে। আস্তা জঙ্গল উঙ্গল তুকাই গেলা। যদি অফিসারে আমারে পায়। আইও, আইও, আইও। ও বাবা, দেখিয়া যা রে। মাতিও না, মাতিও না। এরে গো, যাবা না বেটি। তুমি লুকাই লুকাইয়া কই যাও? তোরে বেটা, হকল সময় খালি দাম ধরি বাঁশি বাজানি লাগবো নি? আহা, নন মাইন্ড, নন মাইন্ড। তুমি আমার মনাই বাড়ির বউ নানি, এর লাগি আখতা বেখতা নানি নাম ধরি ডাকা যায় নানি, কও চাইন। মায়া করি তো ডাকা যায়, দেওর হিসাবে। অইছে রে ভাই, ইতা গান বাদ দে এবলা। কিস্তির অফিসারর গেছ থাকি কিলা বাঁচতাম, অখান তো আমারে কইয়া দে। হুনো ভাবিজান, পিয়ারে ভাবিজান, ইলা তুমি বাঁচতা পারতায় না। বাঁচার একটা পদ্ধতি আছে, আমার গেছে পদ্ধতি। অউ পদ্ধতি যদি ব্যবহার করো নানি, তে বাঁচি যিতায় পারো। অখন কও রাজি নি? রাজি থাকলে এক চাপো, না থাকলে নানি দুই চাপো। এই, তোর মুখখানতা বন্ধ কর, তাড়াতাড়ি আয়, ইনো উবাইয়া সময় নষ্ট করিস না রে বা। কিতা গো, যাইবায় নি আমরার লগে? তোমরার লগে আমি কই যাইতাম? কই যাইতায় আর, আমরা বাড়িত যাইতায়। অখন আফজলে একটা পরামর্শ দিছে, আমরা ঘরো থইয়া হে বারেদি তালা মারি দিবো। যত সময় সমাধান অইছে না, অত সময় ঘরো থাকা লাগবো। ইয়াল্লা, তে আমারে ইনো তুকাইয়া মরি যিবা। তুমার এনর চিন্তা বাদ দেও, কিস্তির চিন্তা করো, বাঁচতে অইলে আও, ঘরো বন্দি রাখমু আমি তুমার তানরে। আইও যাই। আর খাওয়া দাওয়ার চিন্তা করি না, যত সময় একটা সমাধান না অইছে, ইটা ব্যবস্থা করা যাইবো। আমি কি চুরি চুরি খাওয়াইমু না, আটো, যাইতায় নি। আটো। যাইতাম তো রে ভাই, ই কিস্তি আলারে আমার যে ডর করের, যদি ঠার পায় আমরা ঘরর ভিতরে নানি বন্দি, ই কিস্তি আলায় দুয়ারুর ভাঙ্গিয়া ঘরর ভিতরে ঢুকি যিবো। ও হুনো তান মাত, এরে আমরা ঘরো থাকমু, কিস্তি আলায় কিতা বুঝবাইবো নি, বারেদি তো তালা মারা থাকবো। হাছা কথা তো, বুঝার কুনু কুদরতও নাই। একমাত্র আমি যদি কই নানি যে তুমি তান আছো ঘরো বন্দি, তে কইতাম, আর নাইলে কুনু কওয়ার দরকারও নাই, কারণ বেটার লগে আমার একটা এন্টিমেন্টাল আছে। তুমার লগে বেটার কিতা আছে? কিতা জানি কইলা এন্টিমেন্টাল? তুমি বেটারে কইলিবায় নি? তুমার নু যে ডর করে। ডরাইও না, ডরাইও না, ডরানির কুন্তা নাই। অখন আমি যদি তুমার তানরে ডরাইয়া দিলাই নানি, তে তুমি আমি বিপদো পড়ি যিবায় নানি, লাগি ডরাইতাম না। তবে আমার একটা উপকার করতে অইবা তুমি তান তিনোজনে। তোর আবার কিতার উপকার? উপকার অইলো গিয়া, তুমি ভাবিয়ে দিবা 20 টেকা, সুমনায় দিবো 20 টেকা, চাচিয়ে দিবা 20 টেকা। ও বাবা, তোরে 20 টেকা নায়, বিপদখান তো উদ্ধার অইলো, চাচিয়ে তোরে 100 টেকা দিবো। ওই, আমরা 100 টেকা লাগতো না, তুমি তান পকেটো আত দাও। দেখো তো, আমরা মাতে পকেট পাইতাম বেটা, আয় বাড়িত যাই, বাড়িত থাকি দিমু নে। ওয়াল্লা, আমি তো এক মুহূর্ত লাগি ভুলি গেছলাম, তুমি তান যে বেটি মানুষ, এর লাগি কইছি পকেট। আইচ্ছা, বাড়িত আটো, আটো। আইও, তাড়াতাড়ি যাই, গিনু বইলে বাদে আরো। ভালো। আরে ভাই, আয়, আয়। বুঝছো নি ঘটনা? আমি যেখান কইছি আছো ওখানো, বুঝছো নি? এগরে বেশ কম পাইতায় নায়। ইটা নাচা কইছে নি? হায় রে বাবা, আমি নু অফিসো ফোন দিলাম বা, ঘটনা সঠিক। তে তো হারামজাদারে তুকাইয়া বার করা লাগবো, আয় তো। ওই, ওই, ধরতে অইবো, ধরতে অইবো, আটো, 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 আয়, আয়। সুবি আটো, সুবি আটো। এলা কই হালার বেটা। হালার বেটায় তোরে ধরবো। এই, পাইছি, পাইছি। এই, এই হালার বেটা, কেনে খাড়াও, কেনে খাড়াও? আপনারে আমরা তুকাইরাম, আপনে খাড়াউক্কা। আমারে কেনে তুকাইতায়? এত দরকার কিতা? দরকার আছে বা। কিতা দরকার? কিস্তি দিতায় নি? কিস্তি দেও। ও স্যার, আপনার গেছে অখন আর কিস্তি দেওয়া লাগতো নায়, কারণ অইছে কিস্তি তুলার দায়িত্ব অখন আপনার নায়। হারামজাদা, কিস্তি তুলার দায়িত্ব অখন কার? তার বাপর নি রে? ওবা স্যার, তুমার মুখখানতা বন্ধ করিলাও। তুমার অফিসো তুমার স্যারর লগে মাত অইছে ফোনো, বুঝছো নি? তুমার স্যারে উঠি আছইন, তুমার চাকরি নাই। ই কিতা কইবে? ইতা তুই জানলে কিলা? তুমার স্যারে কইছইন বা, তুমার স্যাররে ফোন দিছলাম, তাইন আমারে উঠিয়া কইছইন তুমার মাথাত সমস্যা অইছে, অতার লাগি 3 মাসর লাগি তারা তুমারে ছুটিত দিছে। ইতা আমি মানি না, আমার পেনশন মারিয়া খাওয়ার ধান্দা কররা আমার স্যারে। আপনে বেশি মাতইন না জানু, হুনইন আপনার স্যারে আর কিতা কইছইন। হে? আর কিতা কইছইন? কইছইন আমরার কেন্দ্রত আপনার বদলা আগামী সপ্তাত নয়া আরক অফিসার পাঠাইবা। জি না, কটাই মিয়া ইতা মানতা নায়। কম করছি না ওই সংস্থার লাগিয়া। বাবারে পুতরে, তারা তো তুমার ক্ষতি করের না বা, তুমার বালার লাগি তারা তুমারে রেস্ট দিছে বা, বুঝছো না কেনে? আমারে এমলা দিছে রে, আমি রেস্ট চাই না, আমি কাজ চাই, কিস্তি দেও। আচ্ছা, সকলতাউ পাইবা, চলইন আমরার লগে আপনার অফিসো। স্যারে মারি লইবা আমারে। এরে, মাত্র নয় জনর কিস্তি লইছি, বাদ বাকি তো সব রইছইন। ওবা, কার কার কিস্তি নিছো তা ফিরাই দেও। কিতা যে মাতস বেটা তুই, এই, তুমরা কিস্তি দিবায় না দিতায় না অখান কও। আহা, স্যার রে বা স্যার, আর কিস্তির কথা কইন না জানু। তুমার স্যারে কইছইন তুমারে লইয়া তুমার অফিসো যাইতাম। না রে বা, তুমি তাইন বুঝরায় না। সব সদস্যর টেকা লইয়া না গেলে কেস মিলাইমু কিলা? টেকা দেও। আচ্ছা, টেকা পাইবা, আপনে আমরার লগে চলইন, আপনার স্যারে গাড়ি পাঠাইছইন। না, না, এই, এই, আমার গাড়ি আছে। দেখো, বাস।